హలో హాయ్ మచ్చా, నేను వచ్చేసి ఇప్పుడు మనం వివో y21 ఫోన్ కొనటం జరిగింది. ఇదే ఎందుకు కొన్నాను అంటే కొంచెం సీక్రెట్స్ ఉంటాయి. ఆ సీక్రెట్స్ మీకు తర్వాత చదువుతాను. అందుకు ఈ ఫోన్ కొనటం జరిగింది. ఎందుకంటే మన ఫ్రెండ్ అనుకోండి, ఫ్రెండ్ ఫోన్ సేమ్ ఇదే ఫోన్ అందుకే చెప్పి అందుకే ఈ ఫోన్ తీసుకోవడం జరిగింది. మీకు అన్బాక్సింగ్ వీడియో లాగా చేసిన నేను డైరెక్ట్ ఫోన్ షాప్ దగ్గర పోయి తీయొచ్చు కదా అంటారు మీరు. అక్కడ పోయి తీస్తే అందరూ విచిత్రంగా చూస్తారని చెప్పి ఇక్కడ తీసిన. అది సంగతి గైస్. నేను ఫస్ట్ ఫోన్ తీసుకొచ్చి మా ఇంట్లో చూపించిన. వచ్చేసి మన ఓన్ డబ్బులతో కొనడం జరిగింది. యూట్యూబ్ నుంచి వచ్చినాయి అనుకుంటారేమో. యూట్యూబ్ నుంచి మళ్ళీ రూపాయి కూడా రాలేదు బచ్చా. యూట్యూబ్ నుంచి వస్తే ఫస్ట్ ఆఫ్ ఆల్ మీకే ఫ్రీగా ఇప్పిస్తాను నేను ఖచ్చితంగా. అది సంగతి. నేను ఫోన్ కొన్నదంటే కొంచెం కష్టపడితేనే వస్తాయి డబ్బులు, అంతే కదా. అందుకు వచ్చినాయి డబ్బులు, అది సంగతి. నెక్స్ట్ ఏంటంటే అవన్నీ వచ్చేసి ఫోన్ వారంటీ కార్డ్స్, అవన్నీ ఛార్జింగ్ మిషన్. ఫోన్ మటుకు నెంబర్ 1 క్వాలిటీలో ఉంది మనకి. నేను అన్నీ చెక్ చేసిన తర్వాత ఫింగర్ ప్రింట్ అవన్నీ సైడ్ ఫింగర్ ప్రింట్ వచ్చింది. నెంబర్ 1గా ఉంది. గేమింగ్ కానీ దేనికైనా పనికి వస్తుంది. ఫోన్ మటుకి నెంబర్ 1గా ఉంది. మీరు తీసుకోవాలి అనుకున్నట్లయితే y21 తీసుకోండి, బాగుంటుంది, ఒక రేంజ్లో ఉంటుంది. అది సంగతి. లవ్ యూ గైస్. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి.